హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ సుమా కిచెన్. చాలా టేస్టీగా చాలా సింపుల్గా ఆలు మసాలా కర్రీ ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు చూద్దాం. మా ఛానల్ని మీరు సబ్స్క్రైబ్ చేసుకున్నట్టయితే ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు ముందుగా ఆలుని ఒక 3 తీసుకున్నాను. పెద్దవైతే 2 చాలు, చిన్నవైతే ఒక 3 తీసుకోవాలి. ముందుగా ఇలా కొంచెం పెద్ద ముక్కలుగా కట్ చేసి ఉంచుకోవాలి. నేను ఆల్రెడీ కట్ చేసి ఉంచేసుకున్నాను పొట్టు తీసి. ఆనియన్ పెద్దవైతే 2, చిన్నవైతే ఒక 3, పచ్చిమిర్చి 4-5. ఇప్పుడు స్టవ్ దగ్గరికి వెళ్దాం. ఇప్పుడు స్టవ్ పై ఒక బాణలు పెట్టుకొని జీలకర్ర ధనియాలు వేసి కొద్దిగా ఫ్రై చేసుకోవాలి. అందులోనే పచ్చి కొబ్బరి ఉంటే పచ్చి కొబ్బరి లేదా వెండి కొబ్బరి, జీడిపప్పు వేసి కొంచెం దోరగా ఫ్రై చేసుకోవాలి. మంట అనేది తగ్గించుకోండి, లేదంటే మాడిపోతాయి జీలకర్ర అనేది. ఇప్పుడు ఇందులోనే ఒక 3 స్పూన్స్ నువ్వులు యాడ్ చేసుకొని వీటిని కూడా బాగా ఫ్రై చేసుకోవాలి. ఇప్పుడు వేయించిన జీడిపప్పు, కొబ్బరి అండ్ నువ్వులు పక్కకి ఒక ప్లేట్లోకి తీసుకోవాలి. మనం నువ్వుల ప్లేస్లో శనగ పలుకులు తీసుకున్నా ఓకేని. నువ్వులు లేనట్లయితే ఇప్పుడు అదే బాండెట్లో ఆయిల్ వేసుకోవాలి. 3 or 4 స్పూన్స్ ఆయిల్ వేసుకోవాలి. కొంతమంది ఆయిల్ ఎక్కువగా తింటారు కదా, సో వాళ్ళు ఆయిల్ ఎక్కువ వేసుకోవాలి. లేదు మామూలుగా అయితే కొంచెం వేసుకోవచ్చు. కొద్దిగా జీలకర్ర, ఆవాలు చిటపటమన్నాక ఆనియన్స్ వేసుకోవాలి. ఆనియన్స్ వేసుకొని ఫ్రై చేసుకోవాలి. ఇంత ఎక్కువగా ఫ్రై చేసుకోకర్లేదు, నార్మల్గా ఫ్రై అయితే చాలు. ఇంకా వీటిని మిక్సీ పట్టుకుందాం. ఒకసారి మిక్సీ పట్టుకున్న తర్వాత కొంచెం వాటర్ వేసుకొని పేస్ట్ చేసుకోవాలి. ఆనియన్స్ ఇలా ఫ్రై అయినాక మన బంగాళాదుంపలు అనేది వేసేసుకోవాలి. ఆలు వేసినాక బంగాళదుంప అనేది మనకి దాంట్లోకి అంటుతుంది. సో అలా అంటకుండా మధ్యలో కలుపుతూనే ఉండాలి. ఇలా ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులో పచ్చిమిర్చి వేసుకోవాలి. ఇలా కలుపుతూనే ఉండాలి. సో ఇప్పుడు ఒక 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, ఇప్పుడు ఇందులో ఒక టమాటా కట్ చేసుకొని వేసుకోండి. ఇప్పుడు మూత పెట్టి 1 నిమిషం ఇట్లా ఉడకనిద్దాం. బంగాళదుంప అనేది టమాటా మూత పెట్టుకుందాం. ఇప్పుడు ఇందులో పసుపు, ఉప్పు తగినంత, రుచికి సరిపడా సాల్ట్, కారం. స్పైసీగా తినేవాళ్ళు ఎక్కువగా వేసుకోండి, తక్కువగా తినేవాళ్ళు తక్కువగానే వేసుకోండి. నేను కొలత అయితే ఏం చెప్పటం లేదు. గరం మసాలా పడని వాళ్ళు కొంచెం వేసుకోండి, పడేవాళ్ళు స్పూన్ వేసుకున్నా ఓకే. వీటన్నింటినీ ఒకసారి కలుపుకుందాం.
అల్లం వెల్లుల్లి పేస్ట్ వేసాం కదా, సో అడుగు అయితే మాడుతుంది కొంచెం. ఇప్పుడు ఇందులో మనం మిక్సీ పట్టి ఉంచుకున్న పేస్ట్ అనేది వేసేసుకోవాలి. నువ్వులు కొబ్బరి అంటున్నా వేసుకొని ఒకసారి కలుపుకుందాం. గ్రేవీ ఎక్కువ కావాలనుకునే వాళ్ళు 2 కప్స్ వాటర్ తీసుకోండి. గ్రేవీ తక్కువగా కావాలనుకునే వాళ్ళు 1 కప్ వాటర్ తీసుకుంటే సరిపోతుంది. నేను ఇక్కడ 1.5 కప్ అనేది తీసేసుకుంటున్నాను వాటర్. చూసారుగా, ఇటువంటి ఒక కప్తో 1 కప్ అయితే 1 తీసుకోండి, లేదా 2 కప్స్ అయితే మీకు గ్రేవీ ఎక్కువగా కావాలనుకుంటే 2 కప్స్ తీసుకోండి. మీకు కొలత కోసం చూపిస్తున్నాను, నేను నార్మల్గా వేసాను. ఇప్పుడు ఉప్పు కారం సరిపోయిందో లేదో ఒకసారి చూసుకోండి. 7 or 8 minutes ఇట్లానే ఉడకనివ్వాలి. మధ్య మధ్యలో ఒకసారి కలుపుతూ ఉండి చూసుకుంటూ ఉండండి. కరివేపాకు కొద్దిగా వేసుకోండి. ఇంకా మూత పెట్టి ఉడకనిద్దాం. చూసారుగా ఫ్రెండ్స్, 7 or 8 minutes తర్వాత మన కర్రీ అనేది రెడీ అయిపోయింది. ఒకసారి ముక్క అనేది ఉడికిందో లేదో ఒకసారి చూసుకోండి. చూసారుగా, ముక్క అనేది మనకి ఉడికిపోయింది. సో నేను ఇట్లా గ్రేవీ ఉంటుండగానే, కొద్దిగా గ్రేవీ ఉంటుండగానే నేను స్టవ్ ఆఫ్ చేసేస్తున్నాను. ఇంకా ఒక బౌల్లోకి తీసుకోవాలి. ఇది రైస్లోకే కాదు, చపాతీలోకి, పూరీలోకి, పుల్కాలోకి అండ్ రోటీలోకి చాలా బాగుంటుంది. రైస్తోనే తినాలని ఏం లేదు. ఇంకా నేను ఒక బౌల్లోకి తీసేసుకోవాలి. ఇంకా కొత్తిమీర ఉంటే పైన గార్నిష్ చేసేసుకోండి, రెడీ అయిపోతుంది. చూసారుగా ఫ్రెండ్స్, మన ఆలు మసాలా కర్రీ చాలా సింపుల్గా, చాలా టేస్టీగా ప్రిపేర్ అయిపోతుంది. మంచి స్మెల్ వస్తుంది. సో స్మెల్కే మనకి గబా గబా తినేయాలనిపిస్తుంది. చాలా బాగుంటుంది. రైస్లోకైనా, పుల్కాలోకైనా, చపాతీలోకైనా, దేనిలోకైనా అదిరిపోతుంది. ప్లీజ్ ఫ్రెండ్స్, మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ ఫ్రెండ్స్, సబ్స్క్రైబ్.